చూడండి, కొంతమంది రాంగ్ మైండ్ లో ఉంటే వాళ్ళకి రైట్ పీపుల్ లో కూడా రాంగ్ థింగ్స్ కనబడతా ఉంటాయి. తెలుసా మీకు? కొంతమందిని మీరు చూడండి, వాళ్ళకి ఒక అలవాటు ఉంటది, ప్రతి ఒక్కరిలో తప్పులు ఎదుగుతారండి. వాళ్ళు చాలా టాక్సిక్ పీపుల్, గుర్తుపెట్టుకోండి. ఇప్పుడు ఇక్కడ తీసుకొచ్చి నిలబెట్టిన ఇక్కడ ఉన్న ప్రతి ఒక్కరిలో చెప్తారు మైనస్ ఏంటి మైనస్ ఏంటి మైనస్ ఏంటి అని. వాళ్ళ అమ్మలో తప్పులు చెప్తారు, నాన్నలో తప్పులు చెప్తారు, అక్కలో తప్పులు చెప్తారు, తమ్ముళ్ళలో తప్పులు చెప్తారు, భర్తలో తప్పులు, అందరిలో చెప్తారండి తప్పులు. అంటే అర్థం ఏంటంటే వాళ్ళ మైండే పాయిజన్ అయిపోయింది. వాళ్ళు ఎవరిని ప్రేమించలేని, అంగీకరించలేని ఒక భయంకరమైన స్థితిలోకి వెళ్ళిపోయారని. మనం జాగ్రత్త పడాలి. ఏమనంటే అందరిలో తప్పులు ఎదిగే వారి పరిస్థితి ఏంటంటే వాళ్ళు అనుకుంటారు వాళ్ళు పర్ఫెక్ట్ అని. అదే పెద్ద తప్పుడు అభిప్రాయం. ఎందుకంటే నో బడీ ఈస్ పర్ఫెక్ట్. బలహీనతలు ప్రతి ఒక్కరిలో ఉన్నాయని తెలిసినప్పటికీ ప్రభు ప్రేమతో, ప్రభు మనసుతో సాగిపోతాం. అంతేగాని అందరిలో తప్పులు ఎత్తుక్కుంటూ, అందరిలో తప్పుల గురించి డప్పేస్తూ ఇప్పుడు కూడా నువ్వు తిరగవు. ఇన్ఫాక్ట్ నీకు తప్పులు కనబడితే వారి కొరకు నువ్వు ప్రార్థన చేస్తావు మోకాళ్ళేసి. హల్లెలూయా.